ตรายบ่ อันตรายแล้วครับ เป็นอันตราย เป็นอันตราย ดังนั้น ถ้าอยากบ่เป็นประเภทกระท่องหลงทาง ต้องเฮ็ดจั่งใด ฮะ ถ้าเณรน้อยบ่อยากหลงทาง ถ้าญาติโยมบ่ซื่อว่าเป็นคนหลงทาง ต้องเฮ็ดแบบใดลูก ปฏิบัติในธรรมนะครับ ปฏิบัติในธรรม โอ้ คือเว้าดีแท้เนาะ สาธุเจ้าของแน่ สาธุ เอาคะแนนเต็มไปเลย 10 คะแนน สมควรให้รับบ่ได้แฮม สมควรนะครับ วางซั่นบ่ เอาให้เณรโชค ต้องบอกพร้อม เฮ็ดจั่งใดจั่งค่อยจะซื่อว่าบ่เป็นประเภทกระทบคนหลงทาง บ่ไปเฮ็ดในสิ่งที่บ่ดีครับ พุ้นน่ะ สาธุเจ้าของแน่ สาธุ นาน คุณสมัยมาให้กำลังใจ คุณแก่ คุณยายบี วุฒิพงษ์ มาให้กำลังใจนำ เอาวางไหนล่ะ แฮม คนเฮ็ดจั่งใดจั่งค่อยสิซื่อว่าจะบ่เป็นประเภทหลงทาง อยู่ในศีลในธรรมนะครับ อยู่ในศีลในธรรม สาธุเจ้าของทั้งสามคนแน่ สาธุ เออ